ไปไหน นางก็งึดอัศจรรย์ แม่บ่เกยหัน ในกาละเมื่อก่อน นางน้อยอ่อนสังกาอยู่แลนา ตะตากาเล จุ่งฟังนิยายจ๋าฮ้องเหตุ ปางเมื่อจิวหาเนตรลิ้นคำ เจ้าก็กระตำหาม กระตำต๋นตานตาต่อด้วยหน่อสุวรรณามิ่งคำฟู นางอินดูถามความถี่ถ้อย ว่าเจ้าพระยอดสร้อยหากเป๋นป๋า แต่ขะขุนมาก่อนกี้ มาอยู่สละตี้นี่หากเหินนานจะเลอ ฮู้ว่าพระองค์ก๋านหน่อองคารก๋ายกับเปตคุณวิเศษ หากเป๋นป๋ามาลองหัตถายะถา ใจ๋แม่จมจื้น แม่ยามเสีย แม่ยามเตียวพระชมเฉลียว งามเลิศล้วนมีรูปถ้วนสะอาดองคาร พระผู้บานจอมเกศเกล้า ยอเกล้าต๋ามมี พระพรหมินทรวิเศษ อยู่ประเทศตังใด เจ้ามีใจ๋จิตจิต แสวงเตียวเตศป่ามารอดปาลา กิจจะอันใดจาพระเจ้ามารอด ขอพระเจ้าขอโผดผานีต๋ามกำมีแต่เก๊า พระหน่อเน่าประโยชน์ ขอแก่พระราชเจ้าฟ้าผายโผด ขอบอกต๋ามมีเดชตรา ปรมราชาต๋นผาเสริฐ มีสีหามีสีนาเกิดจมบาน ใจ๋ยินนางถามถี่ถ้อย เจ้าจึงกล่าวว่า ภคินี ดูรานางหน่อเน่า อันว่าเฮาปี้ก็อยู่เมืองโสรถะปู้นแล อันมียักษ์ตั๋วนึ่งจื้อว่าปุตตะกุมาร ยักษ์มันก็มาคุมจิกอาคุมชิงเอาโดยปี้มากนัก มันก็เอาปี้มากิ๋นในสวนอุทยานแห่งเจ้านี่แล ก๋านว่ามันกิ๋นปี้แล้ว มันก็บ้วนปากฮากลงในสละตี้นั้น ปี้ก็ลวดก๋ายเป๋นป๋าไป ตั้งแต่วันนั้นไปนางอย่าได้กล่าวแก่ปุคคละผู้ใดหื้อฮู้เต๊อะ ขียาอันว่าความรหัสนี้ก็บ่ควรจักเล่าแก่ใผจะแลนา เหมือนดั่งคนตังหลายก็ดี แม้นว่าพญาต๋นป้อก็ดี ถามนางดั่งอั้นก็ดี นางอย่าได้กล่าวแก่ปุคคละผู้ใดสักคนเต๊อะ ไปนาก็หากจักหันจะแลนา ตะตา ในกาละนั้น ส่วนอันว่านางสุวรรณคำฟู องค์เอกอ้างยศศักดิ์ ศักดิ์กว้างทั่วปารา ได้ยินวจนะกล่าวสั่งสอนนางแล้ว กั้งหัวใจ๋นางก็กล่าวกำไปต้านต่อจิ่มเจ้าหน่อโพธิญาณ ว่าพระผู้บานจอมเกศ ข้าน้อยนี้ถวายสาร ขอเจิญพระองค์ยศใหญ่กว้าง จุ่งอยู่สร้างปารา ในฐานะเมืองใหญ่ หื้อผลไพร่สุขเกษมใจ๋ ใจ๋สามาน กับบุญสมปาน พระเจ้าข้าจักขอเฝ้าแตบเต๊าปัตตา ขอเป๋นจายาฟักเฟื่องกับจัดเจื้อรวบเรียงรมกับอุดมเลิศแล้ว ขออย่าละแก้วแม่คำฟู ขอพระอินดูอย่าละค่อยพระข้าน้อย จื้อว่าสุวรรณธารา ตะตา ในกาละนั้น มหาสัตโต ส่วนอันว่าพระมหาสัตว์เจ้าหน่อเนาลิ้นคำ อันจักปฏิสันถานต้านต่อกับหน่อแก้วสุวรรณคำฟูว่า ดูรานางน้องหล้า จุ่งอยู่ถ้าปี้คืนมา สงครามดาผาบแป๊ ชัยแก่สัตรูจักคืนมาหานาง โฉมฉางหน่อบุญแห่งข้า จิ่งมาหันจะแล จิ่งมาหันจะแลนา ส่วนเต๊าตังสองกล่าวกำปิยาสิเนหา อันรักคิ่งกั๋นไปมาในหอผาสาทตี้นั้นจะแลนา ส่วนอันว่าพระมหาสัตว์เจ้ากล่าวซึ่งนางว่าภคินี ดูราน้องรัก แม้นว่าปุคคละผู้ใดมาถามหากำยาป๋าคำดังอั้น เจ้าจิ่งอุบายว่าข้าเอาไปป่อยเสียยังแม่น้ำปู๊นจะแลว่าอั้นเต๊อะ มักว่าอย่าได้กล่าวแก่ปุคคละผู้ใดเต๊อะว่าอั้นก็มีแล สัตถาสัพพัญญูพระพุทธเจ้าต๋นเป๋นตี้จั้งตี้เปิง แห่ข้าเล่าลมตะลงรำลักษีบริยานสุวรรณจิวหาปาลาสิกุมารูปันนี้เป๋นต้น ภิกขเว ดูราภิกขุตังหลาย โพธิสัตว์โต ส่วนอันว่าหน่อโพธิสัตว์เจ้า คือว่าเจ้าสุวรรณจิวหาลิ้นคำ ก็อยู่ในผาสาทแห่งนาง มีความรักแป๋งกับด้วยนางสุวรรณคำฟูหั้นแล ปุคคละผู้ใดก็บ่อาจจักฮู้จักหันมหาสัตว์เจ้าได้สักคน ก็ด้วยศาสตราศิลป์แห่งมหาสัตว์เจ้า มาตราแห่งปากด้านเจียรจาแห่งมหาสัตว์เจ้าก็บ่ได้ยินแล ก็เต้าได้ยินเสียงนางสุวรรณคำฟูกุมารีผู้เดียวนั้นแล ตาตุปัฏฐายะ ตังแรกแต่กาละนั้นไปไปนา ส่วนอันว่ากัปปะก็มาตั้งอยู่ในต๊องแห่งนางสุวรรณคำฟู ก็ดูมีผิวพรรณวรรณะอันหม่นอันหมองเหลืองหลากไปต๋ามประเวณีแห่งโลกตังหลาย ส่วนอันว่านางสาวใจ๊ตังหลายก็หันนางกุมารี จึ่งกล่าวว่า ดูราเจ้ากุมารี อันว่ารูปโสมวรรณพรรณวรรณะอันงามก็เกิดมีแก่เจ้าแต่ก่อน กาละบัดนี้ เจ้าป้อยมีวรรณะอันเหลืองหลากไปแก่ตั๋วมากนัก ฮู้ว่านางกุมารีบ่สำราญ โดยมีพยาธิอันใดจะมาเบียดมาเบียน นางกุมารีเจ้าโศกตุ๊กข์ด้วยเขตอันใดจะ สาตาสีตังหลาย กล่าวว่า ดูรานางกุมารี มัญเย ดังนี้ผู้ข้าตังหลายจักล่ำเปิงดู ก็รอยว่ามีจู้มาสู่กับด้วยนางกุมารีจะแลนา เหตุว่านางมีผิวพรรณวรรณะอันหม่นอันหมองมากนัก ก็รอยว่ามีกัปปะอยู่ในต๊องแห่งนางจะแลนา จาดว่าแม่ญิงตังหลาย มารลูกนี้ก็มีต๋นอันเหลืองหาก อากามีวรรณะอันดำมากนัก ส่วนเจ้ากุมารีก็รอยว่าดังอั้น ส่วนว่านางสุวรรณคำฟูก็กล่าวแก่นางแก่นาญาติตังหลาย แก่ปุคคละผู้ใดมาอยู่กับด้วยเราอันจากั๋นว่ามีดังอั้น ก็หากจักหันจะแลนา กาลบัดนี้ก็บ่หันปุคคละผู้ใดสักคน จาดว่าสัตว์โลกตังหลายนี้บ่มีสามิกาสมาคมอยู่ดังอั้น ก็บ่ห่อนว่าจักมีลูกในต๊องอันนี้จะแลนา ว่ามีจายตังหลายก็บ่หันสักเตื้อ สูมาสูอย่าได้กล่าวแก่เฮาเต๊อะว่าอั้น ตะตา ในกาละนั้นแม้นว่านางตาสี ไปบอกแก่นางเต้าใดควรแล ก็แก้แก่ขึ้นมา นางตาสีตังหลายก็ไปไหว้พญาปาราณสีต๋นอันเป๋นป้อ ว่านางกุมารีราชา อันว่าพญาป้อเรียกนางมากุมารีแล้วก็ถามว่า ดูราปุคคละผู้ใดมาอยู่กับนางอั้นจา นางจุ่งบอกมาหื้อแก่เฮาพ่องเต๊อะว่าอั้น ในกาละนั้นส่วนนางกุมารีก็ไหว้พญาต๋นเป๋นป้อ เตวะเตวะ ข้าแด่เจ้าป้อ บ่มีใผมาอยู่กับเฮาจะแล เต้าว่ามีแต่นางตาสีข้าใจ๊ บ่ฮู้ว่าปุคคละผู้ใดจักมาอยู่มานอนกับด้วยข้าจะแลว่าอั้น ราชาอันว่าพญาก็เกียจมากนัก ก็กล่าวว่า ปุคคละผู้ใดมาย่ำยีราชตระกูลกูมากนัก มาลักอยู่กับด้วยนางนิจาว่าอั้น ก็ตี๋ก้องร้องป่าวหื้อเสนาอามาตย์ตังหลาย ว่าสูเจ้าตังหลายจุ่งไปลอผ่อดูกอย แม้นว่าสัตว์ตังหลายตั๋วใดก็ดี อันมีในผาสาทตี้นั้น จุ่งฆ่าเสียเต๊อะว่าอั้น เสนาอามาตย์ตังหลายก็ไปต๋ามอาชญาแล้ว ก็ไปเซาะในผาสาทแห่งนาง ก็บ่หันสังสักอย่าง เขาก็เก็บเอาจักกิ้มจักก่ากำปุ้งแตนตาย มดแมงเหือดตังหลายมาฆ่าเสียเสี้ยงแล สัตว์ตั๋วใดมีในผาสาทปื๊นสาดสะลีตี้นอนแห่งนาง ก็เก็บออกมาฆ่าเสียหมดหั้นแล ส่วนเสนาอามาตย์ตังหลายก็เอาก๋านแวดวังยังแวดล้อมผาสาท มีมือถือหอกดาบเครื่องอาวุธมากนัก เขาก็ไล่เก็บเอามดเอาแมงตังหลายมา และกล่าวว่า มึงนี้เป๋นสัตว์ตั๋วน้อย ดังฤๅมาฮู้จักเสพก๋ามคุณ มดแมงตังหลายตั๋วน้อยมาเล่ามากามคุณ เป๋นดั่งคนและสัตว์นี้ว่าอั้น เขาก็ฆ่าเสียเสี้ยงบ่เหลือสักตั๋ว มหาสัตตุ ส่วนอันว่าพระมหาสัตว์เจ้า ต๋นมีผญาและคุณอันมากนัก เจ้าก็กระตำเสียงฮือฮาเสียมอยู่ผังกาปราสาทตี้นั้น มีเสียงอ่อมแอมม่วนเพราะมากนัก คนตังหลายได้ยินเสียงก็มีความสะต้านย้านกั๋วมากนัก เขาก็เหลียวผ่อไปตางใดก็บ่หันเต้า ได้ยินแต่เสียงสะอึกสะอื้นแอมของมหาสัตว์เจ้านั้นแล เขาก็ปากั๋นเซาะต๋ามฝาถาฝาปราสาทตี้นั้น คนตังหลายเขาก็บ่อาจเอามหาสัตว์เจ้าได้ เขาก็เมือไหว้พญาต๋ามอันมีตุ๊กประก๋านนั้นแล สุราจา อันว่าพญาปาราณสีก็ซ้ำโขดซ้ำเคียดมากนัก อันแล พญาก็กล่าวว่า เฮาควรเอาประวัติข่าวสารไปรอดต๊าวพญาร้อยเอ็ดหัวเมืองว่า ต๊าวพญาเสนาอามาตย์ผู้ใดก็ดี ยังฮู้ยังหันเอาตั๋วจายใบ้เป๋นจู้ อยู่กับด้วยลูกของเฮาพระองค์ใดดังอั้น เฮาพระองค์ก็จักเอานางผู้นั้นหื้อแก่ปุคคละผู้นั้นจะแลว่าอั้น เสนาอามาตย์ราชบุตรตังหลายก็นำเอาประวัติข่าวสารตังหลายไปรอดสำนักแดงแก่ต๊าวพญาตังหลาย ส่วนว่าราชทูตต๋าตังหลายก็ไปเถิงเมืองโสรัฐนคร ก็เอาประวัติข่าวสารอันนั้นไปบอกแก่ปุตตะกุมารอันเป๋นยักษ์หั้นแล ภิกขเว ดูราภิกขุตังหลาย ส่วนว่าปุตตะกุมารยักษ์ก็กล่าวซึ่งพวกใจ๊ พวกคนใจ๊ตังหลายว่า เฮาฮู้และจะว่าอั้น มันก็ร้องเรียกเอายังวิชญาธรพญายักษ์เปื้อนแห่งมันแล้วก็เรียกหามายังเสนาอามาตย์พวกยักษ์ตังหลายก็ออกจากเมืองโสรัฐนคร ไปด้วยลำดับคราวต่างก็ไปเถิงเมืองปาราณสี ก็ตั้งทัพอยู่ภายนอกเวียงปาราณสี ยักษ์ตังหลายก็มีเสียงฮู้ฮ้องสนั่นทั่วต๊องเมืองปาราณสี เต๋มไปโดยปริวารยักษ์ตังหลาย เปื้อยุทธกรรมกับโดยเจ้าสุวรรณจิวหาลิ้นคำโพธิสัตว์โต ส่วนอันว่าพระปรมโพธิสัตว์เจ้า พระหน่อเนาโพธิญาณได้ยินข่าวสารยักษ์ออกมาเอาโยธามาสู่เจ้าจอดอยู่เมืองปาราณสี โยธาหารยักษ์กาเป๋นนายหน้าวิชญาธร ตีจะขวัญแก่นหยาบปุตตะมารถาบมำพา เสนาเข้าสู่ตั้งทัพอยู่ริมเวียง มีเสียงนันเนืองเกิดก้อง เปื้อว่าจักมาผ่อจู้น้องสุวรรณา พญาร้อยเอ็ดเต้าจุด้าวหลามหลายแผวเวียงใจ๋ เข้าไปสู่สนามกู้ก๋างเวียง ก๋างเวียงวันนั้น สัตถาสัพพัญญู ต๋นเป๋นครูวิเศษ พระไขจี้แจ้งเจตอินิทาน ยามพระผู้บานต๋นผาเสริฐ จิวหาเลิศเป๋นคำ ขับต๋ามกำพระเจ้าฟ้าได้กระตำมาแต่กล่าวล่วงแล้ว ดังพระจักไขกะอุบแก้วเตสนา ออกมาในมหาเวลากัปใหญ่กว้าง นักปราชญ์เจ้าควรฟังอยู่ปิฏกะกัป 20,000 ปาง เมื่อพระจื้นบุญมีอยู่กับด้วยนางกุมารีน้องลา หันยักษ์ก้ามามวลมาก พระราชาจึงตั้งต่อถวายนาลออธิษฐาน ซึ่งพระญาณอันต๋นได้สร้างเมืองมากกว้าง แต่ปุพเพพระก็อธิษฐาน อธิษฐานแต่ปุพพชาติตี้ได้เมินมากว้าง จึงรอรา จึงเรียกหาธนูติ๊บและดาบแก้ว มารอดแล้วอยู่ในมือแห่งพระบุญลือต๋นเลิศ อันจักก๋ายเกิดผาบฝูงหมู่มาร ตะตาในกาละนั้น ส่วนอันว่าพระมหาสัตว์เจ้า กันว่าได้ยังธนูและดาบแก้วรอดแล้ว เจ้าก็อยู่บนจองอาสนะ กับด้วยนางสุวรรณคำฟูตี้นั้น ต๋ามสุขใจ๋แห่งต๋น เจ้าก็บ่สะต้านย้านกั๋วอันใดสักอันจะแล สัพพี จะนา ส่วนอันว่าเสนาต๊าวพญาตังหลายก็มาผสุมจุมนุมกั๋นตี้สนามตี้นั้น ส่วนอันว่าพญาปาราณสีก็ลงมาจากผาสาท แล้วก็กล่าวว่า เก้าโคดาโภคา ดูราเจ้าพญาตังหลาย ปุคคละผู้ใดยังอาจสามารถเอาจายผู้ถ่อยไร้อันมาย่ำยีแห่งพระองค์เรานัก กันต๊าวพญาต๋นใดยังเอาจายจูผู้นั้นมาหื้อแก่พระองค์ จักถวายยกนางสุวรรณคำฟูเรานี้หื้อแก่พญาต๋นนั้นจะแลนาว่าอั้น สัพพีจะนา อันว่าต๊าวพญาตังหลาย ก็บ่อาจจักหาเอามาได้สักคน ก็ลวดหาผู้จักมาปากบ่ได้ ปุตตะมาโร ส่วนอันว่าปุตตะกุมารยักษ์กล่าวกำปัสสวะสีอาวนาถ องอาจว่า อหัง อันว่าข้าก็จักเอาได้จะแลนาว่าอั้น จุ่งเรียกเอานางผู้นั้นมาหื้อตึว่าอั้น อันว่าพญาปาราณสี ก็เรียกหามายังลูกสาวแห่งต๋นมาแล้ว ก็ตั้งไว้ต้ามก๋างต๊าวพญาตังหลายหั้นแล ส่วนว่าปุตตะกุมารยักษ์มันก็สวดอาคมแห่งมันแล้ว มันก็บ่หันมหาสัตว์เจ้า อันเนรมิตเป๋นไกสรดอกถาวรส อันนางเหน็บเกล้าผมแห่งนางนั้นแล แม้นว่ามันสวดมนต์คาถาเต้าใดเต้าใดก็ดี ก็บ่อาจจักหันมหาสัตว์เจ้าได้ ก็ด้วยตีจะสาธรศีลแห่งมหาสัตว์เจ้ามาและมหาสัตว์ตู ส่วนอันว่าพระมหาสัตว์เจ้า ก็ลำเปิงดูจักกระตำหื้อต๊าวพญาหื้อหันยังพละก๋ำลังดูก่อนเต๊อะ ทะทา ในฐานะตี้เป๋นคณะอันใหญ่แต๊เล่าว่าอั้น เจ้าก็กระตำหื้อยักษ์หันต๋นอันเนรมิตเป๋นเกสรดอกไม้หั้นแล ส่วนว่าปุตตะกุมาร ติสวากั๋นว่ามันหันมหาสัตว์เจ้า มันก็กล่าวว่า โภมาริสะ ดูราเจ้าเฮาตังหลาย อันว่าจายผู้ใบ้ผู้นั้นก็หากอยู่ในไกสรแห่งนางเหน็บอยู่หั้นว่าอั้นแล สาธิ ส่วนอันว่านางกุมารี ก็กล่าวว่า ดูราพญา ต้านกล่าวจู้แห่งนางผู้มีในไกสรเหน็บ ต้านจุ่งผ่อดูเต๊อะว่าอั้นแล้ว นางก็ขี้โมลีลงก๋างต๊าวพญาหั้นแล ส่วนไกสรดอกคำก็ฟุ้งไปหั้นแล ส่วนปุตตะกุมารยักษ์ มันก็เนรมิตเป๋นนกปูติดตาคาบกิ๋นยังไกสร ยังดอกนั้น มหาสัตว์เจ้าก็ซ้ำเนรมิตเป๋นแมวหลวงตั๋วนึ่ง โขบนกตั๋วนั้น ส่วนยักษ์ก็ซ้ำเนรมิตเป๋นสุนัขะ เป๋นแมว โพนดาราจิวหา ดูราจิวหาลิ้นคำ อันว่ามันกูก็ได้เจ้าละสี่ต๋นเป๋นป้อครูแห่งมึงแล้ว มึงจุ่งวางเสียยังธนูหอกดาบ จุ่งมาขับไว้กูเต๊อะว่าอั้น อันว่าเตวดาต๋นอันปุตตะกุมารยักษ์หากอุ้มเอามานั้นก็กล่าวว่า ตาตะดูรา เจ้ากุมารยักษ์สวัสดี สัตถาสัพพัญญู ต๋นเป๋นครูโลกไว้แย้มฝูง พระจิ่งตรัสแถม เตสนาดังอันมรณาดังบัณฑิตาป้อข้าถ้วนหน้าอยู่นิคมกาม ดังรุราละฝูงหมู่มนถีจมจื้นเขายกยื่นจมบาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิติตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังสุวรรณจิวหาลิ้นคำผูกถ้วนจิต ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องสุวรรณจิวหาลิ้นคำ ตี้อาตมาได้เตสน์เตสนาไป ในทำนองแบบปื้นเมืองเหนือ ก็จบลงไป ตี้จบลงไปอย่างยืดยาว ก็เพราะจะสรุปใจ๋ความโดยย่อๆ เปื้อหื้อเกิดความเข้าใจ๋ หลังจากตี้หน่อโพธิสัตว์เจ้า ต๋อนเป๋นป๋าทะเบียนคำ ได้ทดลองถามปัญหานางสุวรรณะ นางก็ตอบได้ทุกอย่าง ทดลองสติปัญญาของนาง ในต๋อนก๋างดึกป๋าทะเบียนกลับเปตก๋ายเป๋นคนปกติ อู้จ๋ากับนาง เล่าความเป๋นไปเป๋นมาหื้อนางได้ฟัง หื้อนางเข้าใจ๋ สองคนอยู่ตวยกั๋น บ่เมินบ่นานนางก็ตั้งครรภ์ละ นางก็ตั้งต๊องตั้งครรภ์ หมู่ปริวารตังหลายหันนางคำฟู ต๋ามีผิวพรรณอันหม่นอันเหลือง มีต๊องอันใหญ่ขึ้นมา ก็เลยไปถามนางว่านางบ่ใค่สบายหรือ นางก็ว่าบ่เป๋นหยัง ก็เลยเอาเรื่องราวเหล่านี้ไปรายงานหื้อป้อพญาฟัง ป้อพญาก็มาสอบถามดูว่า เอ๊ะ บ่าเดี่ยวนี้มันมีใผมานอนกับเจ้านี่ นางมีต๊องขึ้นมาอย่างอี้ โดยบ่มีป้อ บ่มีคนมา บ่ได้สมสู่กับใผนี่ พญามีความโขดความเกลียด ตี้มีจายบังอาจมาเข้าสมสู่กับลูกสาวของตนในผาสาท ลูกอันเป๋นตี้ฮักของป้อแม่ ก็เลยสั่งหื้อหมู่เสนาอามาตย์ประกาศป่าวฮ้องไป หื้อหัวเมืองต่างๆ มาจ้วยกั๋น มาจ้วยกั๋นเซาะหาจู๊ของนาง ตี้ทำหื้อนางมีต๊อง นางสุวรรณคำฟูก็บอกว่าบ่ฮู้ บ่มีใผมาอยู่กับนาง เพราะว่าเจ้าจิวหาเป๋น เจ้าจิวหาบอกแล้วว่า จะไปบอกหื้อใผเน่อ ว่าข้ามาอยู่กับเจ้า เรื่องนางข่าวมีต๊องของนางเนี่ย ดังไปเถิงหูของปุตตะกุมารเนี่ย เพราะว่าพญาเจ้าเมืองต๋นป้อเนี่ยประกาศหื้อหัวเมืองต่างๆ มาจ้วยกั๋นยับ ถ้าใผยับได้นี่นะ จะยกหื้อนางคำฟูนี่เป๋นมเหสีหัวเมืองนั้น นี่ ปุตตะกุมารยักษ์ฮู้ ก็เลยยกทัพมาแหละ ยกทัพมาตี้เมืองปาราณสี แน่แล้วว่า จู๊ของนางนั้นก็คือจิวหาลิ้นคำแน่ มาลักเล่นลูกสาวของพญาปาราณสี ก็คือต้องบ่มีใผละ เจ้าปุตตะกุมารยักษ์เข้าใจ๋อย่างนั้น ต่อจากนั้นเจ้าจิวหาลิ้นคำ ส่วนมาปุตตะกุมารปาปริวารมา พร้อมด้วยเจ้าสุวรรณะ เจ้าไอ้กำธรน่ะ คืออันเป๋นเปื้อนของต๋นน่ะ เข้ามาเปื้อจะสู้รบกับเจ้าจิวหาลิ่งคำ ป้อพญา พญาป้อของนางคำฟูผู้มีครรภ์ ผู้ว่า ผู้ตี้บ่มีป้อบ่มีแม่ ประกาศว่าใผจับยับจู้ตี้มาลักเล่นลูกข้านี้ได้ จะยกลูกสาวหื้อแก่ผู้นั้น ว่าอี้ ปุตตะกุมารก็เอาละ มันบ่มีใผละ มันจะต้องมีจิวหาลิ่งคำเท่านั้น เมื่อมาเถิงก็สวดมนต์คาถาตี้ได้ฮ่ำได้เฮียนมาแหละ สวดมนต์คาถาว่า เจ้าอยู่ตี้ไหนต้องออกมา เจ้าไปหลบหลีกอยู่ตี้ไหน จิวหาลิ่งคำ ความจริงจิวหาลิ่งคำนั้นอธิษฐานอยู่บนหัวของนางนั่นแหละ เป๋นดอกไม้ เป๋นเกสรดอกไม้ หลังจากนั้นเจ้าจิวหาลิ่งคำฮู้ว่าปุตตะกุมารมาก็ต้องเตรียมพร้อมละ เตรียมพร้อมตี้จะสู้รบ เตรียมอธิษฐาน มีธนู มีดาบสะหลีกัญไชย เปื้อไปสู้รบกับหมู่ยักษ์ตังหลาย ทีนี้เถิงเวลาแล้วก็แต๊ ได้สู้รบกั๋นแต๊ สู้รบกั๋นไป สู้รบกั๋นมา ปุตตะกุมาร นอกจากเมืองปาราณสี เหตุว่าบ่ใจ้เมืองของผู้ใดนะ บ่ใจ้เมืองของต๋น เมืองปาราณสีนี่เป๋นเมืองของนางสุวรรณคำฟู เหตุว่าบ่ใจ้เมืองของผู้ใด บ่ใจ้เมืองของหน่อโพธิสัตว์เจ้า บ่ใจ้เมืองของปุตตะกุมาร คือบ่อยากจะมีเรื่องมีราวใหญ่โต สู้รบกั๋นไปได้เถิง 7 วัน 7 คืน สุดท้ายหน่อโพธิสัตว์เจ้าใจ๊ธนูวิเศษ ยิงใส่ยักษ์สองต๋น คือวิชญาธรกับปุตตะกุมาร ต๋ายแล้ว ต๋าย เถิงคราวมรณกรรมของยักษ์ตึงสอง เจ้าจิวหาลิ่งคำและนางคำฟูก็ปากั๋นปิ๊กยังเมืองโสรถนคร จาวบ้านจาวเมืองฮู้ข่าวว่าเจ้าจิวหาลิ่งคำปิ๊กมายังบ้านยังเมือง ดีอกดีใจ๋ ตี้ได้จากกั๋นไปหลายขวบหลายปี๋ หลังจากตี้ปุตตะกุมารได้มาแย่งชิงเอาเมืองไป บ้านเมืองเหือดเดือดร้อนวุ่นวาย ข้าวอยากหมากแปง ฝนบ่ตกต้องต๋ามฤดูกาล เพราะผู้ปกครองบ่มีศีลบ่มีธรรม ทำหื้อบ้านเมืองฮ้อนฮ้าย เมื่อได้หันเจ้าจิวหาลิ่งคำปิ๊กมาดังอั้น เขาก็ดีอกดีใจ๋ บ้านเมืองคงจะเกิดความร่มเย็นเป๋นสุข บางคนร้องห่มร้องไห้ กึ๊ดเถิงป้อพญาปัสสวดี และนางจันตะเตวีอันเป๋นป้อเป๋นแม่ของต๋น เจ้าจิวหาลิ่งคำบอกว่า เออ ป้อและแม่ยังมีจีวิตอยู่เน่อ บ่เมินบ่นานก็จะเอากลับปิ๊กมาอยู่ในเมืองเหมือนเก่าเหมือนหลัง พระธรรมเตสนาเรื่องจิวหาลิ่งคำต๋อนตี้ 7 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาจาดกเรื่องจิวหาลิ่งคำต๋อนต่อไป ในวันนี้ก็ขอขอบคุณท่านพระครูสมุห์ วิศวัตร วรกิจโจ ตี้เข้ามาชมตางเฟซตางไลน์เน่อ แม่อุ๊ย แม่อำพร โลหะลี้ วัด ท่านอาจารย์วัดพระพุทธสิคิรี แม่จิรพันธ์ โมป้อ แม่สลินทิพย์ บุญเลิศ ประนอม กันทวงศ์ แม่รัตนา สังคำฟั่น แม่สายฝน จันทร์กุณะ แม่เดือนเพ็ญ ทิมวาง ตี้ได้มาชมตางเฟซตางไลน์ ต้องขอขอบคุณและอนุโมทนาตวยเน่อ ทุกสาย ตี้ได้มาชมตางเฟซตางไลน์ แม่อำพร โลหะ แม่จิรพันธ์ แม่อำพร แม่รัตนา ต้องขอขอบคุณอนุโมทนาทุกท่าน ก็ขออนุญาตจบก๋านถ่ายทอดสด เพื่อจะได้นำเอาโทรศัพท์มาฮับสาย ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 นะ พวกศรัทธาญาติโยมตังหลาย 081 289 8992 ได้อยู่ตี้ไหน ได้ฮับฟังชัดเจนหรือไม่ แจ้งผลก๋านฮับฟัง 081 289 8992 ได้ฟังพระธรรมเตสนาจาดกเรื่องจิวหาลิ้นคำไป ได้ฮับผลเป๋นอย่างใด ได้ข้อคิดข้อเตื๋อนสติแก่ป้อออกศรัทธาญาติโยมตังหลาย ตี้นางได้ถามปัญหา ตี้หน่อโพธิสัตว์เจ้าได้ถามปัญหา ก็เป๋นข้อเตื๋อนสติแก่หมู่เฮาต้านตังหลาย ได้ฮู้ได้เข้าใจ๋ บ้านเมืองอยู่ร่มเย็นเป๋นสุขก็ด้วยอาศัยเป๋นคนมีศีลมีธรรม มีสัจจะ เป๋นเครื่องประดับจิตประดับใจ๋ เจริญปอน ครับ ไหว้สาครับต้าน โอ้ ป้อบุญธรรมเนาะ ครับผม ฟังชัดเจนดีก่อตี้เปียงป่าเป้า ชัดเจนดีครับ โอ้ ฟัง ได้คติดีเนาะ โอ้ ฟังไปเรื่อยๆ เน่อ ขอบคุณป้อบุญธรรมเน่อ ฟังไปเรื่อยๆ เนาะ เออ ขอบคุณป้อบุญธรรมเน่อ ครับ ครับ ไหว้สาครับ บุญรักษาอยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินเนาะ เจ้า แม่อุ๊ยฟังอยู่นะเจ้า ตี้สะเมิงฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า บ้านทุ่งเรดิโอนะเจ้า โอ้ เป๋นบุญเป๋นกุศล บ้านทุ่งวิดีโอ เจ้า เจ้า สะเมิง แม่ นั่นได้ยินชัดเจนน่ะ โอ้ ดีละ ดีละ อยู่สะเมิง ตี 3 ตี 4 เนี่ย โอ้ ได้ยินละ โอ้ ขอบคุณเน่อ แดนถิ่นล้านนานั่นนะ บุญรักษาอยู่ดีมีสุข เป๋นก๋ำลังใจ๋ท่านพระครูอยู่นะเจ้า เจริญปอน แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุขเตี้ยว ศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนเน่อ โอ้ บ่าเดี่ยวนี้ สิวหาลิ้นคำผูกถ้วนเจ็ดแล้วเนาะเจ้า ผูกถ้วนเจ็ดแล้ว เจ็ดเจ็ดแล้ว แม่อุ๊ย แม่สุขแก้วฟังตี้ปุ้นก็ชัดเจน 98.75 วัดห้วยตองสักเด้อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ เป๋นบุญเป๋นกุศล เจ้า ติดต๋ามอยู่เด้อเจ้า กราบไหว้สา บุญรักษา สาธุ สาธุเจ้า อยู่ดีมีสุข เจริญปอน ไหว้สา วันนี้ท่านพระครูข้าเจ้าได้ฟังแล้วเน่อ อั้นกา วันนี้เปิ้นถ่ายทอดตวยกา เจ้า ได้ยินเจ็ด ตี้ 104 นะ เจ้า 104 เจ้า โอ้ ม่วนๆ ไหนได้ฟังเนาะ แม่จันสมเนาะ เจ้า โอ้ วันนี้ บวกก้างเลย โอ้ บวกก้าง แม่จันสม แม่สันก๋ำแปง บวกก้าง เจ้า ฟังชัดเจนดีเนาะ เจ้า อยู่ดีมีสุขนะ เจ้า โอ้ เจริญปอน บุญรักษาเน่อ แม่จันสมเน่อ เจ้า อยู่ดีมีสุข เจริญปอน เจริญปอน ไหว้สาครับท่านครู อ๋อ โทรมาจากไหน ป้อหนานประเสริฐ บ้านนาแดงคนเดิมครับ อ๋อ ป้อหนานประเสริฐ บ้านนาแดง นาน้อย จังหวัดน่านเนาะ ครับ ติดต๋ามรับฟังอยู่ตลอด ตี้น่านก็ฟังชัดเจนดีเนาะ ป้อหนานเนาะ ครับ ฟังแล้วก็มั่นใจ๋ครับ โอ้ เป๋น สาระประโยชน์ดี ความคิดความอ่านดีครับเนาะ เป๋นธรรมโอสถ บำรุงจิตบำรุงใจ๋ หื้อผู้ฟังผู้สนใจ๋ ครับ มีอายุมั่นขวัญยืน ครับ ขอบคุณป้อหนานเน่อ พระครูเน่อ ขอคุณดีมีสุข อันยองเป๋นร่มโพธิ์ร่มไทรแก่อุบาสกต่อไปครับ เออ เช่นเดียวกั๋นเน่อ บุญรักษา เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ โทรมาจากไหน แม่คือดอยสะเก็ด แม่อำไพ แม่คือดอยสะเก็ด โอ้ เจ้า แม่คือดอยสะเก็ด เมินๆ ได้ยินต้า บ้านแม่คือเจ้า บ้านแม่คือเนาะ ฟังชัดเจนเน่อ ตี้แม่คือดอยสะเก็ดเนาะ ชัดเจนดีเจ้า 104 เนาะ โอ้ 104 วันนี้เปิ้นถ่ายทอดโดย บางวันเปิ้นบ่ใค่ถ่ายทอด บางวันเปิ้นมีรายก๋านของเปิ้นอยู่ วันนี้เจ้าของรายก๋านคงติดภารกิจศาสนกิจ ขอบคุณเน่อ เจ้า บุญรักษา บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาพระครูเจ้า มาฟังอยู่เน่อ แม่เรือนกา แม่หยัง แม่เรือนแสนต่อ โอ้ แม่เรือนแสนต่อ วังเหนือเนาะ เจ้า โอ้ วังเหนือได้ยินชัดเจนก่อตี้วังเหนือลำปางอะ เจ้า ฟังแม่ขจารย์เอ็ด โอ้ ฟังตี้ เจ้า ฟังตี้แม่ขจารย์ดังไปแถววังเหนือปู้นเนาะ โอ้ ขอบคุณเน่อแม่เรือนเน่อ เจ้า โอ้ บุญ กำลังใจ๋เน่อ เออ บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า โทรมาจากไหน เจ้า แม่น้อยบ้านตาทอ ตำบลตงหาย อำเภอเมืองลำปางเจ้า โอ้ ลำปางฟังชัดเจนก่อ ชัดเจนดีเจ้า โอ้ ฟังบุญญาวาส บุญญาวาสฟังชัดเจน เป๋นบุญเป๋นกุศลเน่อ เจ้า บุญรักษาเน่อแม่น้อยเน่อ แม่น้อยบุญรักษาเน่อแม่น้อยเน่อ เจ้า อยู่ดีมีสุข กำลังใจ๋นะ เจริญปอน ขอบคุณ เจริญปอน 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 ขอไหว้สาเจ้าตุ๊ลุง ฟังอยู่ โอ้ แม่ตุ๊ฟังอยู่เน่อ เจ้า เจ้า โอ้ ฟัง ฟังชัดเจนดีเนาะแม่ตุ๊เนาะ ม่วนดี ฟัง เดี๋ยวนี้อยู่ละปูนเนาะ เออ อยู่ละปูน อยู่ละปูนนี่ อ๋อ ขอบคุณเนาะ ขอบคุณ เจ้า เจ้า บุญรักษา เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โอ้ แม่หลวงมาสายสุดท้ายนี่ เจ้า ติ๊กนี่ก็ได้ ฟังชัดเจนดีเนาะ ตี้หนองผาขาว ฮะ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า วันนี้ฟังก็โทรศัพท์ โอ้ ฟังโทรศัพท์ก็ได้ ขอบคุณแม่หลวงสายฝนเน่อ เจ้า บุญรักษา อยู่ดีมีสุข ขอสายสุดท้าย อาตมาได้ใจ๊เวลามาปอสมควร วันนี้ขอนำรายการมรดกธรรมกำเมืองจากไปก่อน ก้อยปบปะกั๋นในโอกาสหน้า ขอขอบคุณอนุโมทนาทุกท่านทุกคน ทุกเสียงทุกสาย ทุกสถานี ขอเป๋นบุญเป๋นกุศล บุญกุศลเหล่านี้ก็ขอได้กลับย้อนมาปกปักรักษาเราท่านทั้งหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ อายุมั่นขวัญยืนเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง